హాయ్ ఫ్రెండ్స్ ప్లీజ్ సబ్స్క్రైబ్ అమరావతి అండ్ ప్రెస్ లేటెస్ట్ అప్డేట్స్ జగన్ వ్యాఖ్యలకు సొంత పార్టీ నేతలు షాక్ నోటమాట రాని ప్రతిపక్షాలు పోలవరం విషయం ఏపీ రాజకీయాల్లో అలజడి సృష్టిస్తున్న విషయం అందరికీ తెలిసిందే పోలవరం విషయంలో కేంద్రం పేచిపెట్టడంతో ఇప్పట్లో పూర్తవుతుందా అనే అనుమానాలు వ్యక్తమవుతున్నాయి తాజాగా సీఎం జగన్ రెండు వేల ఇరవై రెండు నాటికి పోలవరం పూర్తి చేస్తామని చెప్పడం నిజంగా ఒక షాకింగ్ అనే చెప్పాలి ఏళ్ల తరబడి సాగుతున్న పోలవరం ప్రాజెక్ట్ని మరో రెండేళ్లలో పూర్తి చేయడం సాధ్యమేనా అనేదే ఇక్కడ ప్రశ్న వైసీపీ అధికారులకు వచ్చాక కనీసం ఒక శాతం కూడా పని జరగలేదని టీడీపీ విమర్శలు చేస్తున్న వేళ ఏకంగా రెండేళ్లలో ప్రాజెక్టు పూర్తి చేస్తామని జగన్ స్టేట్మెంట్ ఇవ్వడం వెనుక ఏంటి ఆయనది ఓవర్ కాన్ఫిడెన్సా లేక ఓన్లీ కాన్ఫిడెన్సా అనే అనుమానాలు కూడా మొదలయ్యాయి పోలవరం అంచనా విలువ యాభై ఐదు వేల ఐదు వందల నలభై ఎనిమిది కోట్ల రూపాయలుగా గతంలో కేంద్ర జలశక్తి సంస్థ పరిధిలోని సాంకేతిక సలహా కమిటీ నిర్ధారించింది దీనిపై సమీక్ష జరిపి నలభై ఏడు వేల ఏడు వందల ఇరవై ఐదు కోట్లుగా తేల్చారు అయితే రెండు వేల పదమూడు రెండు వేల పద్నాలుగు అంచనా ప్రకారం పోలవరం వ్యయాన్ని కేవలం ఇరవై వేల మూడు వందల తొంభై ఎనిమిది కోట్ల రూపాయలుగా తీర్మానిస్తూ అదే మొత్తాన్ని తాము ప్రాజెక్టుకి కేటాయిస్తామని కేంద్ర ఆర్థిక శాఖ చెబుతోంది ఇక్కడే కేంద్రానికి రాష్ట్రానికి మధ్య వివాదం మొదలైంది ప్రస్తుతం రాష్ట్రం వద్ద తగినన్ని నిధులు లేవు కేంద్రం ఇచ్చేలా లేదు నిర్వాసితుల విషయంలో కేంద్రం పెడుతున్న పేచీలు చూస్తూనే ఉన్నాం ఇలాంటి టైంలో జగన్ పోలవరంపై హామీ ఇవ్వడం అందరినీ ఆశ్చర్యంలో ముంచెత్తింది ఉన్న కొద్దిపాటి నిధులను సంక్షేమ పథకాలకు కేటాయిస్తున్నారు మరి ఇలాంటి పరిస్థితుల్లో పోలవరం పూర్తి చేయడం అనేది సాధారణమైన విషయం కాదు కానీ ఇక్కడ మాట ఇస్తుంది సీఎం జగన్మోహన్ రెడ్డి మాట ఇస్తే వెనక్కి తీసుకునే అలవాటు లేదు ప్రతిపక్షంలో ఉన్నప్పుడు ఇచ్చిన మాటకు విలువిస్తూ అధికారంలోకి వచ్చిన వెంటనే నెరవేర్చిన జగన్ ఇప్పుడు ముఖ్యమంత్రి హోదాలో ఉండి ఇచ్చిన మాటను తప్పే ప్రసక్తే లేదని చెప్పాలి ఇదే మాట చంద్రబాబు నాయుడు నోటి నుండి వస్తే పెద్దగా నమ్మకం పెట్టుకోవాల్సిన అవసరం లేదు కానీ జగన్ చెప్పాడు కాబట్టి చేస్తాడనే అనుకోవాలి మరి ఇన్ని వేల కోట్లు ఎక్కడి నుండి తీసుకుని వస్తాడో దానికి సీఎం జగన్ దగ్గర ఉన్న ప్రణాళికలేంటో మున్ముందు చూడాలి